บ่ได้หมายความว่ามีเงินมีทองขึ้น ร่ำรวยขึ้น บ่ได้หมายความว่าอย่างอั้น ก๋านตี้จะเซาะเงินเซาะทองเข้ามาสู่บ้านสู่จองสู่หอสู่เฮือน เป๋นเรื่องของแต่ละคน อุฏฐานะวินทะเต ธะนัง นี่เป๋นพุทธภาษิต แปลว่าคนหมั่นย่อมหาทรัพย์ได้ คนขี้คร้านย่อมหาทรัพย์บ่ได้ หมู่นี้เป๋นต้น มันอยู่ตี้ตั๋วใผตั๋วมัน ตี้จะหมั่นฮิหมั่นหา คนตี้จะมีเงินมีทองนั้น บ่ได้เกี่ยวกับก๋านอาบน้ำฟังธรรม นึ่ง อุฏฐานะสัมปทา เถิงพร้อมด้วยความหมั่น สอง อารักขสัมปทา เถิงพร้อมด้วยก๋านเก็บหอมรอมริบก๋านรักษา บ่ใจ๊จ่ายสุรุ่ยสุร่าย ตี้รัฐบาลว่าหื้อประหยัด หื้อทำบัญชี ว่าใจ๊เต้าใดจ่ายเต้าใด ได้มาเต้าใด หื้อพยายาม เดือนนึ่งหื้อมีเงินเหลือ หื้อพยายามอย่างนี้ ตรงกั๋นพุทธภาษิตตี้ว่า อารักขสัมปทา เถิงพร้อมด้วยก๋านรักษาทรัพย์สมบัติ ข้อสาม กัลยาณมิตรตา คบคนดีๆ ก๊าขายถูกต้องต๋ามศีลธรรม ก๊าขายบ่หื้อผิดกฎหมายบ้านกฎหมายเมือง หลีกเลี่ยงภาษี ก๊ายาบ้า ก๊าของเถื่อน หมู่นี้ ถ้าหลีกเลี่ยงหมู่นี้ได้ ก็ย่อมจะมีเงินมีทอง ทรัพย์สมบัติ อันนี้เรียกว่ากัลยาณมิตรตา ข้อตี้สี่ว่าสมชีวิตา ประกอบอาชีพไม่ผิดกฎหมาย ไม่ผิดศีลธรรม เพราะว่าปัจจุบันนี้คนเฮารวย รวยเร็ว แต่ว่าก็จ๋นเร็ว เพราะไปก๊าของเถื่อน ก๊าอาวุธเถื่อน จุเอาแม่ย่าแม่ญิงไปขาย จุหลอกลวงพระ แม้กระทั่งพระสงฆ์พระเจ้า เกยได้ยินมาหลายรายแล้ว ไปจุตุ๊เจ้าว่าจะเอากฐินมาตอด แล้วเวลานี้เงินยังบ่มาเตื้อ เป๋นจ๋ำนวนเป๋นล้าน กฐินก๋องนี้ เงินยังบ่มาเตื้อ ต้องมาแน่นอน แต่ว่าขอทุนเหียก่อน คือว่าเอาเงินไปก้าพิมพ์หนังสือ พิมพ์ใบกุศล เอาไปเป๋นก้านั้นก้านี้เหียก่อน ไปอู้หื้อตุ๊เจ้าตุ๊หลวงฟัง ตุ๊หลวงก็มีความโลภ ใค่ได้เงินเป๋นล้าน เปื้อจะเอามาบูรณะปฏิสังขรณ์วัดวาศาสนา บ่ได้เก็บศรัทธา บ่หื้อศรัทธาได้ตุ๊กอกตุ๊กใจ๋ ก็ไปเบิกเอาเงินของวัดมาหื้อ โอ้ เอาไปเอามาหายแซบ บ่ได้มาสักกำก็มี มีจ๋ำนวนมาก บางทีก็เป๋นแขกมาปึกษาหารือกั๋น แล้วถาม ใค่ถามว่าจะเปลี่ยนจื้อ ตุ๊เจ้าก็ดีใจ๋ ละถงย่ามละไว้ ขึ้นไปค้นหนังสือ เปื้อจะมาเปลี่ยนจื้อ เผื่อลงมาบ่มีแล้ว สตางค์ในถงย่ามหมดหายแซบ คนตี้มาเปลี่ยนจื้อก็หายแซบ หมู่นี้หื้อได้ระวัง เรียกว่าบ่มีสัมมาชีวิตา ประกอบอาชีพผิดศีลผิดธรรม ถ้าตำรวจยับได้ก็ต้องถูกคอกถูกขังแถม เพราะฉะนั้นตี้ตุ๊ลุงว่าครอบครัวมีความสุข บ่ได้มีความสุขเพราะมีเงินมีคำ ความสุขเพราะถูกกั๋นหลงกั๋น อัพยาปัชชังสุขังโลเก ก๋านไม่เบียดเบียนกั๋นเป๋นสุขในโลก อันนี้เป๋นกำสอนในตางพระพุทธศาสนา เฮาเป๋นผัวกั๋น เฮาเป๋นเมียกั๋น เฮาเป๋นปี้กั๋นน้องกั๋น เฮาจะไปเบียดเบียนกั๋นเยียะหยัง หันหน้าหันต๋ากิ๋นข้าวก่องเดียวกั๋น หม้อเดียวกั๋น เป๋นจาวบ้านเหมือนกั๋น จังกั๋น ครหานินทากั๋น เล่าหน้าจ๋าขวัญกั๋น มันบ่มีก๋านเสี้ยงก๋านสุดสักเตื้อ พอได้ยินธรรมะตี้ตุ๊ลุงเสนอไป ปรากฏว่าก๋านตี้จะไปเล่าหน้าจ๋าขวัญ ก๋านไปติไปเตียนกั๋นนั้น มันบ่มีสาระ บ่มีประโยชน์ ว่าหื้อกั๋นก็เต้าอั้นแล้ว สู้สังสรรค์ สู้หื้อมันมีประโยชน์ อู้แบบมีประโยชน์ อู้แบบมีสังสรรค์กั๋น บ่หื้อมันบวดจ๊ำน้ำขุ่น ยังจะดีกว่า หมู่นี้เป๋นต้น ฝากฝังไว้กับปี้น้องตังหลาย แล้วเมื่อตะวานี้มีป้อออกคนนึ่ง โทรมาบอกหื้อตุ๊ลุงว่า ขอหื้อตุ๊ลุงเตสน์เล่าเสนอเรื่องซื้อกิ๋นไม่หมด คดกิ๋นไม่นาน หื้อฟังกำ เพราะว่าบ่าเดี่ยวนี้ หัวหน้ามีทำท่าตี้จะบ่ดี เพราะบ่ได้ฮับฟังธรรมกำสั่งสอน เป๋นต้นว่า ป้อหลวง ก๋ำนัน อบต. ผู้มีหน้าตี้ในก๋านหื้อความสุขตางโลกแก่จาวบ้านจาวจอง เจ้นน้ำท่วมกา ไฟไหม้กา อย่างใดอย่างนึ่ง จ้วยเหลือจาวบ้านหื้อมีความสุข แต่ปรากฏว่าเงินทองอันใดได้มานั้น บ่เถิงมือจาวบ้าน เถิงก็เถิงน้อยเดียวเหียแต๊ หรือบ่อย่างอั้น สิ่งตี้เป๋นสาธารณประโยชน์ ม็อบแม็บซอบแซบเอาไปขายหื้อนายทุนก็มี แทนตี้จะมาเป๋นฮ่มเป๋นเงากับจาวบ้านจาวจอง ซ้ำมาสร้างความเดือดร้อนหื้อจาวบ้านจาวจอง นะ เมื่อตะก่อนมีครูบาเจ้าวัดน้ำบ่อหลวง เกยเขียนภาษิตออกมาว่า นกยางขาวเจ้ามายา อยากกิ๋นปลา แกล้งพูดตู่ว่ากูมีศีล เมื่อจะหาเสียงเป๋นแก่บ้าน เป๋นก๋ำนัน เป๋น อบต. หาเสียงหื้อจาวบ้านว่าจะจ้วยเหลือจาวบ้านทุกอย่าง พอได้เป๋นมาแล้ว บ่ใจ้อย่างอั้นสักกำ เป๋นอย่างนกยางไปเหีย นุ่งขาวห่มขาวแต๊ เป๋นนกยางสีขาวแต๊ ปรากฏว่าไปเฝ้าอยู่หนองสระ จับเอาป๋า เอากุ้ง เอานิ่วตี้อยู่ในสระมากิ๋นเตื้อตั๋วเตื้อตั๋ว ในตี้สุดมาก็เกือบจะหมดสระ มีคนฮู้ตังหลาย ประสุมจุมนุมกั๋นก็เลยขับไล่ อุปมาฉันใดก็ฉันนั้น อะหยังแฮ่ลง หินลง ทรายลง อะหยังนี่เป๋นอันกิ๋นเหียปะตกปะเสี้ยง มันบ่มี ความลับบ่มีในโลกเน่อ ป้อออกแม่ออก พุทธภาษิตบอกว่า นัตถิโลเก ระโห นามะ ชื่อว่าตี้ลับไม่มีในโลก นึกว่าใผบ่ฮู้ เขาฮู้เสี้ยงตึงบ้านตึงจอง ถ้าเฮาเอาธรรมะมาใส่จิตใส่ใจ๋ เฮาจะได้จ้วยจาวบ้านแถมจ๋ำนวนมาก อย่าบ่เหมือนกับเป๋นนกยาง กิ๋นสะปะสะปืน อันตี้มันอยู่ในน้ำตี้กิ๋นได้ นึกว่าใผบ่ฮู้ เขาฮู้กั๋นหมด อาชีพนี้เป๋นอาชีพตี้เฮาจะจ้วยเหลือจาวบ้านเกิดมาตึงเตื้อ จ้วยก็จ้วยกั๋นเหียแต๊ๆ อย่าไปเลาะไปแหละ ไปกิ๋นหั้นเป๋นกิ๋นนี่ เฮาความซื่อนี่กิ๋นบ่หมด สมัยหน้า ถ้าหมดวาระก๋านเป๋นหัวหน้าคน เป๋นก๋ำนันผู้ใหญ่บ้าน หมดวาระ 5 ปี๋ สมัครแถม ก็ตึงได้แถม เหมาเอาอาชีพตี้เป๋นแก่บ้านก๋ำนัน เป๋นอาชีพประจ๋ำครอบครัวเลย ส่งเถิงลูกเถิงเต้า ลูกเต้าก็มีความภาคภูมิใจ๋ตี้ได้ป้อเป๋นหัวหน้าคน เมียก็ภาคภูมิใจ๋ตี้ได้เป๋นเมียของหัวหน้าคน เช่นก๋ำนันผู้ใหญ่บ้าน ถ้าคดแล้วได้กิ๋นครั้งเดียว ซื่อกิ๋นไม่หมด คดกิ๋นไม่นาน บ่เมินนานก็สมัครแถมบ่ได้แล้ว เขาบ่เลือก เพราะฮู้กิตติศัพท์แล้ว โกงกิ๋นจาวบ้านจาวจอง ก็ป้อออกแม่ออกปี้น้องตังหลาย สมัยนี้เป๋นสมัยประชาธิปไตย หื้อพิจารณากั๋นเหียพ่อง ไปนับได้นับเลือกกั๋นไป สุ่มสี่สุ่มห้า เลือกกั๋นเข้าไป อย่างตี้เขาว่ากำใหม่ๆ ว่า พวกมากลากไป หันว่าเป๋นญาติ หันว่าเป๋นปี้เป๋นน้อง หันว่าเป๋นเปื้อนเป๋นฝูง ลากกั๋นเข้าไป มันเสียเวลา เวลาตี้เปิ้นอยู่หั้นเถิง 5 ปี๋ก่อน เลือกเข้าไปแล้วบ่พัฒนาหยังสักอย่าง บ่เยียะหยังสักอย่าง ต้านผู้ตี้ได้ฮับเลือกก็ขอหื้อฮู้เหียว่า ตี้เฮาได้เป๋นมานั้น เพราะจาวบ้าน บ่ใจ้จู่ๆ เปิ้นยกขึ้นเป๋น บ่ใจ้ เพราะจาวบ้านเลือกเฮาขึ้นมา จะเยียะอะหยังก็หื้อพิจารณาเหียก่อนเน่อ จะกิ๋นจะคบอะหยังเจื้อใดก็หื้อพิจารณาเหียก่อน ไปคบไปกิ๋นง่ายๆ นั้นมันบ่ได้นะ มันจะค้างคอ มันจะขวางต๊อง ดีบ่ดีเสียหน้าเสียต๋าหมด เงินมอกปอฮ้ายปอดี มอกปันสองปัน หมื่นสองหมื่น มันกิ๋นบ่จะได้เมิน อดเอาเหีย ปฏิบัติต๋ามสุจริตธรรม ไม่โลภ ไม่โกรธ ไม่หลง เอาอันนี้มาใส่ใจ๋แล้ว บ้านจองบางตี้มีความเจริญรุ่งเรือง บางบ้านนี่ก๋องทุนเงินล้าน ก๋องทุนหมู่บ้าน ลงหนังสือพิมพ์บ่อยๆ เปิ้นเจริญรุ่งเรือง เปิ้นซื่อสัตย์ต่อกั๋น บางบ้านนี้บ่เจริญรุ่งเรืองสักเตื้อ เพราะเหตุว่าซื่อกิ๋นไม่หมด คดกิ๋นครั้งเดียว ยืมเงินไปลงทุน เปิ้นว่ากองทุนหมู่บ้าน บ่เอาไปลงทุนสักกำ เอาไปซื้อรถเครื่องหื้อลูกขี่ไปโฮงเฮียน เอาไปซื้อมือถือ ซึ่งมันบ่มีความจ๋ำเป๋นตี้จะต้องเอาตี้บ้านตี้จองไปการันตี ไปจ๋ำนอง ขอหื้อพิจารณาอยู่ในศีล กิ๋นในธรรมเต๊อะ เฮาจะมีความสุข 5 บาทในมือ ดีกว่า 100 บาทอยู่ตี้เปิ้น หื้อพยายาม มีน้อยจ่ายน้อย กิ๋นน้อย อย่าไปกิ๋นอย่างเปิ้น ตี้โบราณเปิ้นว่า กิ๋นหื้อได้กิ๋นอย่างเปิ้น อย่าไปกิ๋นอย่างเปิ้น หมู่นี้เป๋นต้น ได้อธิบายเรื่องราวเกี่ยวกับซื่อกิ๋นไม่หมด คดกิ๋นไม่นาน เป๋นอย่างเอี้ย ขอพยายามเอาธรรมะมาใจ๊กั๋นนักๆ เต๊อะ ฝรั่งมั่งค่าเปิ้นเข้ามาบ้านเฮาเมืองเฮา เปิ้นมาปฏิบัติธรรม เปิ้นฮู้สึกว่าพุทธศาสนาเนี่ย เป๋นศาสนาตี้หื้อความสุขกับคน บ่วุ่นวาย กำเดียวจะได้นำเอาหนังสือประเทศต่างๆ ตี้มาปฏิบัติธรรมของโครงการมหาวิทยาลัยจุฬาลงกรณ์หื้อฟัง ปี้น้องตังหลาย ตุ๊ลุงได้อธิบายเรื่องเกี่ยวกับปอนของนางผุสดี 10 ข้อ ตี้ขอจากพญาอินทร์มาเสนอไปแล้ว เถิงหมดกั๋นแปดข้อแล้ว ยังแถมสองข้อ วันนี้จะหื้อมันจบไปเหียเลย ข้อตี้นึ่ง ขอหื้อมีต๋างาม สอง หื้อมีคิ้วงาม สาม หื้อมีจื้อว่าผุสดี สี่ หื้อได้ลูกผู้มีศีลมีธรรมใจ๋ประเสริฐ ฮู้กำป้อฮู้กำแม่ ข้อตี้ห้า เมื่อมารลูกในต๊อง บ่หื้อต๊องนูนขึ้น ข้อตี้หก ขอหื้อถันทั้งสองข้างอย่าไปหย่อนไปยาน ข้อตี้เจ็ด ขอหื้อผมอย่าได้หงอก ขอหื้อมันขาวอย่างเก่า มันดำอย่างเก่าอย่างเดิม ข้อตี้แปด ขอหื้อมีผิวก๋ายละเอียด ข้อตี้เก้า เปิ้นบอกว่า ขอหื้อได้ป่อยนักโต้ษประหารชีวิต นักโต้ษตี้บ่มีโต้ษ เปิ้นจะไปประหารชีวิต ขอหื้อได้ป่อยป๊นจากโต้ษ นักโต้ษตี้บ่มีโต้ษ แล้วเขาจะเอาไปฆ่าไปแก๋ง หมายความว่าจาใด บางทีคนเฮานี่ใส่ร้ายกั๋น นาบโต้ษใส่กั๋น โต้ษเถิงขั้นประหารชีวิต ตี้จะต้องลงประหารชีวิต แต่ว่าเขาเหล่านั้นบ่มีโต้ษ ขอหื้อได้ป่อยเขาป๊นจากโต้ษโวยๆ อันนี้เป๋นข้อตี้นางพิจารณา อันมีโต้ษแล้วเปิ้นจะประหารชีวิต อันนั้นนางบ่ได้เล่า ได้เล่าเถิงว่านักโทษตี้บ่มีโทษ ปิ้นใส่ร้ายเอา เปิ้นเอายามายัดในบ้านก็ดี เปิ้นนาบโต้ษว่าฆ่าคนก็ดี หมู่เนี้ยเปิ้นทำดีมาตลอด แต่ว่าถูกใส่ร้ายป้ายสี เปิ้นจะเอาไปฆ่าอยู่หั้นแล้ว ขออย่าหื้อเปิ้นฆ่าเปิ้นแก๋ง เพราะเปิ้นบำเพ็ญบุญบารมีมานานแล้ว นาบโต้ษเปิ้น อันนี้เป๋นต้น ป้อออกแม่ออก ถ้าจะว่าปัจจุบันนี้ นางขอปอนอย่างตี้มีสาระมีประโยชน์มาก เช่น รัฐบาลก๋ำลังมุ่งหน้าทำงานเปื้อประเทศชาติบ้านเมือง ยาเสพติดระบาด ปราบปรามจ๋นเหลือจ๋นหมด เกือบหมดแล้ว ก็อันนี้ก็บ่มีโต้ษเต้าใด ยังใส่โต้ษว่าเปิ้นว่าทำบ่มีสาระ เงินเป๋นหนี้ธนาคารโลก ยืมของเปิ้นมา เปิ้นใจ๊หื้อแล้ว เปิ้นบ่มีโต้ษมีต๋าแล้ว เปิ้นนาบโต้ษแถมว่าบ่ปอใจ๋เตื้อ ยางภาคใต้แต่ก่อนกิโลละ 17-18 บาท บ่าเดี่ยวนี้ขึ้นไปแผว 80-90 บาท อันเนี้ยบ่มีโต้ษมีต๋าสักอย่าง ทำความดีเปื้อประเทศชาติ เปิ้นก็ยังนาบโต้ษว่าบริหารประเทศชาติบ่ดี หวยเถื่อนระบาดใคว่บ้านใคว่เมือง มีก้าคนขายโพย บ่าเดี่ยวนี้เงียบสงัดไปพ่องแล้ว บ่มีแล้ว สลากกิ๋นรวบใต้ดิน เปิ้นยกเอามาบนดิน เงินตี้เอามาบนดินเปิ้นก็บ่เอาใส่กระเป๋า เอาส่งลูกส่งหลานละออดตี้ตุ๊กข์ยาก หมดโอกาสเอาไปเฮียนเมืองนอกเมืองนา ก็ยังนาบโต้ษว่าเปิ้นบ่ดีเตื้อ หลายๆ อย่าง มีแถมจ๋ำนวนมากมายก่ายกอง แก้ความยากความจ๋นหื้อแก่จาวบ้านจาวจอง ก็ยังว่าบ่ดีเตื้อ จะประหารเปิ้นอยู่ จะไล่เปิ้นออกจากวงการก๋านบ้านก๋านเมืองอยู่ เขาจะมาบริหารงานประเทศ 30 บาททั่วโลก คนตี้เป๋นโรคในต๊องในไส้ต้องผ่าตัด หมดเป๋นหมื่นสองหมื่น ดีเสี้ยงอย่างแล้วก็ยังนาบโต้ษว่าเปิ้นบริหารประเทศบ่ดีเตื้อ 30 บาทได้ทุกโรค หมอบอกว่าหมอใหญ่นี่บ่ฮู้เรื่องหยังสักอย่าง ใผส่งเข้าไปผ่าตัดผ่าหมด เสี้ยง 30 บาท พยาบาลเกยอู้หื้อฟัง เปิ้นก็ยังบ่หันความดีเตื้อ จะใส่ร้ายป้ายสี จะไล่เปิ้นอยู่ เปิ้นแป๋งถนนรอบอ้อมบ้านอ้อมเมืองสองจั๊นสามจั๊น ก็ยังนาบโต้ษว่าเปิ้นบ่ดีเตื้อ จะหื้อไล่เปิ้น อันเนี้ยคือนักโต้ษตี้บ่มีโต้ษสักหน้อย นางผุสดีบอกว่าถ้าไปปะใส่อย่างอี้นะ ขอหื้อโผดหื้อเขา บ่หื้อเปิ้นได้ไล่ หื้ออยู่บริหารบ้านเมืองอยู่ต่อไป หมู่นี้เป๋นต้น ฝากฝังไว้กับป้อออกแม่ออก นางผุสดีเปิ้นเป๋นคนใจ๋บุญจาอี้ แล้วข้อตี้ 10 ข้อสุดท้าย ตุ๊ลุงจะนำมาเสนอ นางผุสดีบอกว่า ขอหื้อเป๋นอัครมเหสี อันเป๋นตี้โปรดปรานของพระเจ้าเมืองศรีปี ศรีวิราช อันนี้ก็เป๋นข้อสุดท้าย หมายความว่าถ้าได้ไปแต่งงานแล้ว ขอหื้อได้อุปัฏฐากอุปถัมภ์เป๋นตี้โปรดปรานของสามี อู้กั๋นง่ายๆ อันเนี้ยมันเป๋นปอนตี้หื้อความเจริญรุ่งเรืองมาจ๋นกระทั่งปัจจุบันนี้ หื้อแม่ญิงตังหลายได้หื้อผัวฮัก มีวิธีใดจะหื้อผัวฮักผัวแปง ได้อุปถัมภ์ ได้อุปัฏฐากสามี หื้อมีความสุขในครอบครัว นึ่งข้าวหุงแก๋ง ทำอาหารก๋านกิ๋น ซักผ้าซักครัว บ่าอิดบ่าออด บ่าเถียง บ่าทำหื้อผัวรำคาญ อันนี้เป๋นปอนข้อตี้ปรารถนาของนางผุสดี ซึ่งมันตรงกั๋นข้ามกับครอบครัวตึงวันตึงวันนี้ อยู่บ่มีความสุข ไปไหนก็บ่บอกหื้อลูกหื้อผัว จะทำอะหยังจะซื้ออะหยังมาในครอบครัว เยียะหื้อผัวขัดอกขัด ใจ๋อยู่ตลอดเวลา ว่าหื้อก็บ่ได้ หน้างอคอหัก อันนี้นางบ่ปรารถนาเจื้ออั้น ปรารถนาตี้ว่าหื้อได้เป๋นตี้โปรดปรานของสามี ทำอาหารก๋านกิ๋นด้วยมือของตนเอง จิมฝีมือ กิ๋นฝีมือของเมีย บ่หื้อผัวได้ขัดข้องหมองใจ๋ อุปัฏฐากผัวดีตลอดเวลา ซึ่งปัจจุบันนี้เฮาจะหันว่าเยียะหยัง เยียะหยังก็ขัดอกขัดใจ๋กั๋นอยู่ตลอดเวลา เถียงกั๋นบ่ฮู้จะยั้งสักเตื้อ นอนก็นอนนัก นอนหลับเดิ็กแล้วก็ลุกขวาย เนี่ย บ่เป๋นตี้โปรดปรานของสามี พยายามปฏิบัติปรับปรุงครอบครัวหื้อมีความสุข อู้กั๋นโล่งส่งกั๋นปอ บางรายนี่เข้าหน้ากั๋นก็จะผิดหัวกั๋นแล้ว กิ๋นข้าวอยู่ เปิ้นบอกว่าสุขเมื่อกิ๋นข้าว สุขเมื่อเข้านอน กิ๋นข้าวอยู่ก็ผิดหัวกั๋น ป้อจายก็เต็มแฮง แม่ญิงทำอาหารก๋านกิ๋น ผ่อเปิ้นตั้งแต่ต๋ำน้ำพริก ดังไฟใส่แก๋ง นั่งขันโตกคาบใดบ่ได้ติแก๋งก็บ่ได้ บึดว่าเผ็ด บึดว่าเก็ม บึดว่าจ๋าง บึดว่าผักแข็งกาหยังแข็งหมู่นี้ อดเอาเหีย บ่ถ้าปากออกมา คนตี้เยียะกิ๋นก็ มันบ่ใจ้เยียะอย่างสบายสบายนะ ต้องใส่ผัก ต้องเยียะกับปูกับป๋ากับจิ๊นกับหยัง มันยาก คนคนเดียวเยียะกู้อย่าง พอมาตั้งขันโตกมาแล้ว ก็นึกว่าจะสรรเสริญฝีมือของเมีย โอ้ กลับไปว่าข้าวก็แข็งเหีย ข้าวก็แจ๊ะเหีย อาหารก็เผ็ดไปเก็มไป ติของกิ๋นกู้คาบกู้คาบ เมียอุตส่าห์ทำมาหื้อ หน้าตี้จะเอาอกเอาใจ๋กั๋นพ่อง จุซุยกั๋นพ่อง แก๋งนี่ลำเนาะ ฝีมือดีเนาะ บ่ว่าหยังสักเตื้อ เซาะหาตางตี้บ่ดี เอามาใส่บนขันโตก เซาะหาตางตี้บ่ดีหื้อผัว หลับเดิ็กลุกขวาย ขี้คร้าน ผ้าก็บ่ซัก แจ้อยู่ในกะละมังหั้นได้ 2 วัน 3 วันแล้ว ซักก็บ่ซักสักเตื้อ กิ๋นข้าวแล้วถ้วยจ๊อนก็บ่ล้าง ก็บ่เจ็ดบ่ถูหยังสักอย่าง หมู่นี้เป๋นต้น เพราะฉะนั้นจึงเป๋นเหตุหื้อครอบครัวเฮาเนี่ย ระหองระแหงกั๋นตลอดเวลา นางผุสดีบอกหื้อกับพญาอินทร์ว่า ถ้าลงไปเกิดเมืองคนแล้ว ขอจะไปหื้อผัวได้เจ็บช้ำน้ำใจ๋กั๋น ขอหื้อเปิ้นได้มีความสุขในครอบครัว ลูกเต้าหลานเหลน หื้อฮักกั๋นอบอุ่นกั๋น มันมีหลายหลายแล้ว เวลานี้ อะหยังก็มีกิ๋น อะหยังก็มีใจ๊ บ่มีความสุขในครอบครัว ผัวก็แน่จะเจตนาบ่ดีต่อเมีย เมียก็เจตนาบ่ดีต่อผัว ลูกแถมซ้ำฮ้าย เอาเกมมาเล่นวันค่ำวันค่ำ เถิงคาบมาก็กิ๋นกับป้อกับแม่ ตั๋วก็บ่ใจ้น้อยๆ ใหญ่แล้ว ไปโฮงฮ่ำโฮงเฮียนก็บ่ไป ขี้คร้าน หมู่เนี้ย มันวุ่นวายในครอบครัว นางผุสดีดักไว้เหียก่อน บ่หื้อมีความวุ่นวายในครอบครัว ได้ลูกก็ขอหื้อได้ลูกตี้ประเสริฐ ได้ผัวก็ขอหื้อได้ผัวตี้มีศีลมีธรรม บ่กิ๋นเหล้าเมายามาทะละทลาย ปัจจุบันนี้มีหลายบ้านหลายจองเยียะจะเอี้ยะ อย่างตี้ตุ๊ลุงว่าเนี่ย เซาะหาเรื่องหาราวใส่กั๋น มีเจตนาบ่ดี บางทีลูกดีแต๊ ป้อแม่ผิดหัวกั๋นตึงวันแต๊เมาะ บ่เอาธรรมะเข้ามาใส่จิตใส่ใจ๋ ตุ๊ลุงยินดียินบานตี้ปี้น้องตังหลาย มอบความไว้วางใจ๋หื้อตุ๊ลุง แล้วก็โทรศัพท์มาบอกว่า ยินดียินบานตวย ลุกมาเมื่อเจ๊าได้ฟังตุ๊ลุง แล้วก็เผยแพร่ไป บางคนบ่เกยฟังวิทยุ ก็ซื้อวิทยุมาฟังกู้เจ๊ากู้เจ๊า กำนี้ตุ๊ลุงบ่ได้แป๋งกำเอา เพราะว่ามีคนโทรศัพท์มาบอกว่าเจื้ออั้น ครอบครัวดีขึ้นมา แม่อุ๊ยก็ดีขึ้นมา ป้ออุ๊ยก็ดีขึ้นมา บ่จ่มบ่แซ้ม ผัวก็ดีขึ้นมา เข้าบ้านมาบ่ทะละทลายอย่างเก่าอย่างเดิม คนเฮานี้เกิดมาทั้งที หื้อเอาดีหื้อได้ จะไปทำตั๋วเป๋นบ่ดี อย่างตี้ตุ๊ลุงว่า คนนี่เป๋นได้หลายอย่าง เป๋นหมาก็ได้ เป๋นหมูก็ได้ เป๋นควาย เป๋นงัวก็ได้ เฮาอย่าไปหื้อมันเป๋นสิ่งเหล่านั้น หื้อเป๋นคนอยู่ตลอดเวลา บางคนนี่เจตนาบ่ดีอยู่ตลอด เพราะว่าอู้อะหยังออกไปก็อู้ทางลบ บ่อู้ทางบวกสักเตื้อ บ่ปรับปรุงครอบครัวหื้อมีความสุขสักเตื้อ แน่ก็อย่าแตกจะแยกกั๋น เพราะใจ๋เป๋นอกุศล ทำไมใจ๋จึงเป๋นอกุศล เพราะใจ๋เจตนาบ่ดีนั่นเอง สมมุติง่ายๆ ว่า ไปปะใส่เปื้อนฝูง โอ้ มาแล้วกา เออ มาแล้ว มากับใผ มาคนเดียวนะ ไอ้วอกนั้นมากา เนี่ย จังเปิ้นแล้วก็ถามมาเปิ้นแถม ไอ้วอกนั้นมากา หน้าตี้จะถามคนดีๆ บ่มากา ไปถามไอ้วอกนั้น มันบ่ถูกกั๋นอยู่หั้นแล้ว แล้วจะไปถามมามันเยียะหยัง มากับใผ มาคนเดียว ไอ้วอกนั้นมากา เนี่ย ไปกึ๊ดแต่สิ่งตี้เป๋นอกุศล ต๋อนนี้ไปหื้อพยายามสร้างสรรค์ อย่าไปพยายามลบ สร้างสรรค์หื้อมันดีขึ้น ฮู้ หื้อฮู้สิ่งตี้ควรฮู้ อันใดบ่ควรฮู้จะไปเซาะหามัน บางคนแสหาเรื่องอั้นนะ มันว่าจะใดหื้อกูพ่อง ก็เปิ้นว่าบ่ว่าหยังลู เอ๊ะ ว่าก้า มึงลืมไปเหียแล้วก้า มันว่าจะใด ลองบอกหื้อกูลอ ไปแสหามันเยียะหยัง มันเป๋นขวาก เป๋นหนาม เป๋นเสี้ยน เป๋นขยะ ตี้เฮาบ่ปอใจ๋แล้ว ไปเซาะหาขยะ เอามาใส่อกใส่ใจ๋แถม พยายามปรับปรุงแก้ไขกั๋นเน่อ ป้อออกแม่ออก ปี้น้องผู้ฟังตังหลาย บ่าเดี่ยวนี้ 6 โมงเกิ่งป๋ายแล้วเน่อ ใผยังบ่ลุกจากตี้นอนก็ลุกได้แล้ว เป๋นวันตี้จะต้องออกเยียะเวียกเยียะก๋าน เซาะว่าหากิ๋น เวลามันบ่ถ้าใผ จากวินาทีเป๋นนาที จากนาทีเป๋นชั่วโมง มันบ่ถ้าใผ เฮาจะหื้อมันกลับคืนมาตึงบ่ได้ เพราะฉะนั้นลุกเหีย ลุกก่อนตี้ตะวันจะออก อาบน้ำอาบท่า แปรงฟัน ล้างหน้าล้างต๋าดีดัก แล้วมันสดชื่น ปากั๋นอาบน้ำฟังธรรมตี้ตุ๊ลุงนำมาเสนอ วันนี้ก็ขออนุโมทนากับท่านพระครูคำมูลวรธัมโม นำเอาเงินมาถวายตี้ห้องส่งนี่ 500 บาท เปื้อหื้อตุ๊ลุงซื้อดนตรีพื้นเมือง หื้อแก่ลูกแก่หลาน แก่สถานตี้ต่างๆ ตี้เปิ้นมาขอกับ ขอหื้อตุ๊ลุงจ้วยเหลือ ตุ๊ลุงก็เฒ่าแก่แล่ลายแล้ว บ่ฮู้จะไปเซาะเงินเซาะทองตี้ไหน จึงขอประกาศบอกบุญเรี่ยไรมายังต้านตังหลาย ท่านพระครูเปิ้นถวาย 500 ใผใค่เป๋นเจ้าภาพ ซึงใหญ่นี่ประมาณ 1,500 บาท ซึงก๋างนี่ก็ประมาณ 1,000 บาท ซึงน้อยๆ นี่ก็ประมาณ 500 600 ถ้าใผใค่มีเจ้าศรัทธา จะทำบุญทำตานเกี่ยวกับดนตรีสะล้อซอซึง เฮาสงเคราะห์กั๋นไป มีพระพุทธศาสนาเท่านั้นนะตี้จะจ้วยเหลือกั๋น พร้อมกั๋นนี้ขออนุโมทนาศรัทธา ครอบครัวคุณประยูร ใจพรหม และก็ครอบครัวคุณประพจน์เลขา ได้นำเอาพระพุทธรูปประจ๋ำวันมาถวายตี้วัดโสภณารามนี้ สี่องค์กับกั๋น เป๋นราคาอยู่ 3,000 กว่าบาท เอามาตานตี้วัดเมื่อตะวา เปื้อจะนำเอาพระพุทธรูปเหล่านี้ไปตั้งตี้ ถานตี้ปฏิบัติธรรม บ้านหมู่ 3 ต๋ำบลสันผีเสื้อ อำเภอเมือง ซึ่งเปิ้นต้องก๋านใค่หื้อศรัทธาไปทำบุญตักบาตร บาตรพระประจ๋ำวันตี้ได้ประกาศไป และแถมสี่องค์นั้น ลูกศิษย์ของตุ๊ลุงฮับไปแล้ว วันผัด วันศุกร์ วันเสาร์ วันราหู ฮับไปแล้ว ยังบ่ถวายเตื้อ ทีแรกเปิ้นจะฮับตึงหมดนะ ตึงเจ็ดองค์ ปรากฏว่าครอบครัวของคุณประยูร ครอบครัวของคุณพรพจน์ เลขา ได้นำมาถวายก่อนนั้นแล้วสี่องค์ เหลือสี่องค์ ลูกศิษย์ของตุ๊ลุงได้ฮับปากไปแล้ว หมดแล้ว พระพุทธรูปตี้ตางศูนย์ปฏิบัติงาน ปฏิบัติธรรมได้ต้องก๋านหมดไปแล้วแปดองค์ด้วยกั๋น ยังแต่ธรรมาสน์ บ่าเดี่ยวนี้นะ เปิ้นใค่ได้ธรรมาสน์สูงๆ หน้อย ตี้มีฮองตี๋นขึ้นไปเตสน์ เปิ้นใค่ได้เจื้ออั้น ใผมีจิตศรัทธาจะฮ่วมบารมีกับตุ๊ลุงก็พิจารณาเน่อ บ่ได้บังคับ บ่มีจิตศรัทธาเตื้อก็บ่เป๋นหยัง ในวัดตุ๊ลุงนี่มันมีแล้ว แต่ว่าจะเอาไปหื้อลานปฏิบัติธรรม บ้านหมู่ 3 ต๋ำบลสันผีเสื้อ มันเถิงเวลาเปิ้นโทรมาแล้ว ก็ต้องฮับเสียก่อนเนาะ ฮัลโหล ฮัลโหล จ๋ำเสียงได้ก่ะ จ๋ำได้แล้ว ได้แล้ว ตุ๊ลุง อาม่วย อันนี้เจ้า ฮะ ลุง ได้ยินก่อ อาม่วย เอาอี้ก่ะ แต่คืนนี้เจ้าโทรคุยกับอาแม่เขาเนาะ ฮะ ทางด้านไฟฟ้าเนาะ ถาม อาม่าว่าเปิ้นใค่ได้ทั้งแถวอะ พระเจ็ดองค์อะ ทั้งเจ็ดองค์มันมีแล้ว อันนั้นน่ะ ไม่รู้ว่าจะทำยังไง เอาสี่องค์พอก่อนเนาะ อันเปิ้นว่าเปิ้น ถ้าสี่องค์นี้ถ้าซื้อไปมันจะเหมือนกั๋นตุ๊ลุง เหมือนกั๋น น่ะ ถ้ามีเจตนาตุ๊ลุงก็บอกว่า ไม่อยาก มันเหมือนกั๋นนะ มาแม่เขาเรา ถ้าเปิ้นถ้าใค่ก็คือ ซื้อนี่ซื้อแหละ ซื้อไปมันเนื้อทองมันจะเหมือนกั๋นเนาะ แต่คืนเจ้าโทรไปเขาว่า เจ้าอยู่แหมบ้านเนาะ เขาว่าถ้าโทรไป ถ้าซื้อไปนี่เป็นของซื้อได้ แต่เราซื้อไปทั้งไอ้ฮุกไอ้ผ้ามันเนี่ยมันเหมือนกั๋น เนื้อทองจะเหมือนกั๋น จะอยากให้มันเหมือนกั๋น เจ้า แล้วสี่องค์ตี้ถวายมาแล้วจะทำยังไง สี่องค์นี้อันหื้อเขาได้ก่อ ฮะ บ่เอาได้ก่อตุ๊ลุง เอาเจตนาว่าไม่เป็นไร ยังมี เอาตุ๊ลุงว่าอะไรดี ยังมีคนต้องการอยู่ ก็มีเนาะ อันนั้นเขาถวายนะตุ๊ลุงเนาะ สี่องค์นั้นตุ๊ลุงจะเก็บไว้ตี้วัดเนาะ เจ้า เจ้า เอาไว้บูชาตี้วัด เดี๋ยวตุ๊ลุงเอายังไงดี เอา ก็เอาตังปุ้นว่า ถ้าสบายใจ๋เจื้อใดก็ทำอย่างนั้น ถ้าไม่ ทั้งชุดได้ก่อ ฮะ เอาไปทั้งชุดได้ก่อ ไป ทั้งลูก ทั้งชุดก็ได้ ไม่เป็นไร ฮะ เอามาทั้งชุดก็ได้ ให้มันเหมือนกั๋นเนาะ ทั้งชุดเลยนะ เพราะอาม่าเขามันลูกหลานนั้นนักเนาะ จะเอาหมดไง แต่คราวนี้คุยกั๋นน้องสาว น้องสาวว่า คนพระพุทธเจ้าเกิดตุ๊ดงเนาะ เพราะว่าถ้าเอาทำเสร็จจะเอาไปทั้งชุดอย่างนี้อะ ไปตรงนี้นะ ได้ก่อ ได้ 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 อ๋อ สี่องค์นี่ตุ๊ลุงเอาไปถวายตี้ได้ ได้ มันต้องไม่เป๋นภาพบูชาทั้งนั้นเนาะ บ่เสียงกัง ไล่ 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 ตุ๊ลุง ถ้าพูดเขาเสียใจ๋ว่ะ ฮะ ไม่เสียใจ๋ ไม่เสียใจ๋ เขาถวายแล้ว อ๋อ โอ้ อันตี้ว่ามาเมื่อกี้นะ เจ้า โอ้ เขาศรัทธาหลวงพ่อ เจ้า ศรัทธาตุ๊ลุง เจ้า สุดแล้วแต่ตุ๊ลุงจะเอาไปทำ อ๋อ ถวายตี้วัดแล้วเขาไม่เสียใจ๋ เจ้า เจ้า เอาทั้งชุดก็ได้นะ เจ้า เจ้ากั๋วเขาเสียใจ๋ เขาก็ต้องสละเนาะ ตุ๊ลุง อย่างนั้นก็ต่างสบายใจ๋เนาะ บ่เสียใจ๋ นั่นแหละ ตี้อื่นยังมีอยู่ มันมีบ่ เจ้า เจ้า ไปตี้อื่นก็ได้ เจ้า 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 ทีนี้แต่คราวนี้เจ้าโทรไปเขาว่าเขาใค่ได้อันทั้งตึงชุดอะ อาม่ามันนักเนาะ เอาดี แม่ก็ตุ๊ลุงเจ้าถูกก่อ โอเค โอเค อ๋อ ถูกต้อง เจ้า เจ้า อันเจ้าเอาหมดนะ แต่ชุดนี้นะ เหมาทั้งหมดเลยเนาะ ครับ เปิดเอานะคะ เหมาหมกวักเท่าเลย แล้วแหมสี่องค์ตุ๊ลุงมาเยียะใด ฮะ ตี้เปิ้นถวายนั่นมาเยียะใด ถวาย แล้วตี้สี่องค์ตี้ถวายหื้อตุ๊ลุงอะ สี่องค์ตี้ถวายตี้ท่าน อ๋อ ไม่เป็นไร เก็บไว้ได้ เอาไว้ได้ ไม่เสียหาย เจ้า เจ้า พระพุทธรูปยิ่งเอา ถ้าคนอื่นต้องการก็จะให้คนอื่น อ๋อ ถ้าไม่มีคนต้องการก็จะเอาไว้บูชา อ๋อ เออ ไม่เป็นไร ไม่ใช่ของกิน เจ้า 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 ของบูชา เอานำมา 5 นิ้วกา เออ เอา 5 นิ้วขึ้นไป ถ้าว่า 7 นิ้ว 9 นิ้วนี่ ใหญ่ไปเนาะ 7 นิ้วก็ได้ ยิ่งโตเท่าไหร่ก็ยิ่งดีเท่านั้น อ๋อ โอเค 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 เพื่อไม่ให้โยมได้เสียเงินมาก เจ้า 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 5 นิ้ว 7 นิ้วก็ไหว้ได้เหมือนกัน เจ้า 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 ได้บุญเท่าเดียวกัน เออ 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 อันนี้นะ ตุ๊ลุงเนาะ เออ สวัสดีเนอะ เจ้า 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 กำเชียร์ กำเชียร์ โอ้ย สวัสดีเจ้า เจ้า แต่เจ้าใต้ทำบุญอะ อยู่หน้าบ้านทำบุญอะ เออ แล้วได้ยินตุ๊ลุงแต่เสร็จแล้วซอเสืออย่างอะ เออ เออ เฮงเฮงรวยรวยนะ เจ้า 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 สวัสดี เจ้า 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 เจริญพร แล้วก็ตี้วัดแสนฝาง เปิ้นจะทำบุญน้ำเผิ้งน้ำอ้อย เปิ้นเยียะมาได้ 200 กว่าปี๋มาแล้ว วันเดือน 12 เป็งเน่อ ใผใค่มีจิตศรัทธาตานน้ำเผิ้งน้ำอ้อยก็ไปร่วมกับเปิ้นตั้งแต่ 8 โมงเป๋นต้นไป ฮัลโหล ฮัลโหล ครับ เออ ไหว้สาถามปัญหาครับ ครับ สาธารณกุศลคืออะหยัง ครับ ถามแถมข้อนึ่ง ในบุญกิริยาวัตถุสาม มีทาน ศีล ภาวนา อยากถามว่าทานข้อต้นนั้นคืออะหยัง สองข้อครับ ครับ ไหว้สาครับ ครับ สาธารณกุศลคืออะไร บุญกิริยาวัตถุสาม ทาน ศีล ภาวนา อยากถามข้อต้นว่าทานคืออะไร ใผได้ตอบมาเน่อ ขออนุญาตประชาสัมพันธ์แถมสักหน้อย ตี้วัดบ้านวังทาน มีป้อออกพุทธอุปัฏฐากพระพุทธศาสนา เป๋นมหาอุบาสกอุบาสิกา คือคุณสมบูรณ์ กันทปา คุณบัวชม กันทปา พร้อมด้วยบุตรและธิดา ได้ถวายตี้ดิน 10 ไฮ่ หื้อแก่มหาจุฬาลงกรณราชวิทยาลัย เวลานี้ได้สร้างอาคารอย่างต่างๆ ไปแล้ว โอ้ จ๋ำนวนมาก เปิ้นจะถวายเป๋นตานนะเน่อ ในวันถวายเป๋นตานวันตี้ 20 กันยาเน่อ ฮัลโหล ฮัลโหล วันตี้ 20 กันยา ใผมีจิตศรัทธาไปฮ่วมเน่อ ฮัลโหล ฮัลโหล อ๋อ เจ้า นมัสการเจ้า เออ เออ ตุ๊ลุงเจ้า อันหยังซื้อนั่นน่ะ 500 นั่นน่ะ ฮะ น้อยอี้กา ตี้อันตุ๊ลุงว่า เออ ซึงน้อย เจ้า ซึงก๋างประมาณสัก 1,100 และ เจ้า ซึงใหญ่นี่ 1,500 เจ้า สะล้อนี่มีแล้ว มีจ๋ำนวนนักแล้ว 500 นั้น เจ้าจะฮับบ่ เออ จะเป๋นเจ้าภาพบ่ เจ้า เออ อัน ซื้อ จื้อถนอมศรีเจ้า ฮะ ถนอมศรี แล้วก็จะ เออ ก้อยว่ากั๋นเมื่อลูนเนาะ วันนี้จะเอาเงินไปถวายอะ เออ ถ้าสตางค์มาเถิงเมื่อใดก็ก้อยว่ากั๋นเนาะ เจ้า เออ จะได้สั่งเปิ้น จะได้สั่งเปิ้นแป๋งเนาะ อย่างวันนี้จะไปอะเจ้า เออ วันนี้ตุ๊ลุงบ่อยู่นะ อยู่วันใด จะไปโรงพยาบาล ถ้ามาต๋อนบ่าย หลังจากบ่าย 2 แล้วได้เน่อ เจ้า มาหาตุ๊ลุงนะ เจ้า ยินดีเน่อ ฟังตุ๊ลุงกู้เจ๊า กู้เจ๊า โอ้ ยินดีตวยเน่อ กับอันเจ้าวัดเจริญเนาะ เออ ถ้า 5 โมงเจ้าจะลุกฟัง โอ้ ดีแต๊เฮ้ย เจ้า ตุ๊เจ้า ก๋างเจ้า ต๋อนก๋างวันจะไปเจ้า เออ เจ้า บ่ายๆ ปู้นเน่อ เจ้า บ่ายๆ หื้อลื้อมาพบอั๊วตี้วัดนะ จะโทรเข้าไปก่อนเนาะเจ้า เออ โทรเข้ามาก่อน เจ้า 121222 เน่อ บ่ใจ้ว่า 058 นี่นะ เจ้า ตองสองอี้เนาะเจ้า ตองสอง ตองสอง เจ้า นมัสการเจ้า 121222 เจ้า เน่อ เจ้า เจริญพร อ๋อ ดีใจ๋มาก วันตี้ 20 กันยานี้เปิ้นจะตาน บ่าเดี่ยวนี้สร้างไปแล้วประมาณสัก 20 กว่าล้านแล้ว เปิ้นจะทำบุญเหียก่อน เปิ้นว่า ใผมีจิตศรัทธาไปฮ่วมตวยเปิ้นเน่อ บ่าเดี่ยวนี้ฝรั่งนะ มาปฏิบัติธรรมอยู่ตี้หั้น มาปฏิบัติธรรมอยู่ตี้บ้านบางทาน อำเภอสันทราย ปฏิบัติธรรมอยู่หั้น ฮับไปแล้วหลายรุ่นหลายหมู่ละ ฝรั่งมาปฏิบัติธรรมนะ เป๋นตี้อนุโมทนาสาธุเน่อ ฝรั่งมั่งค่า เปิ้นมีหลักมีฐานนะ ตุ๊ลุงจะอ่านหื้อฟังเน่อ อันนี้ฝรั่งจากประเทศโปแลนด์ เปิ้นมาปฏิบัติธรรม เปิ้นเขียนความฮู้สึกไว้ว่าจาอี้ เป๋นภาษาอังกฤษ แต่ตุ๊ลุงบ่อ่านหื้อฟัง เถิงอ่านก็อ่านบ่ได้ เปิ้นเป๋นภาษาไทยว่า ก๋านปฏิบัติธรรมเป๋นโครงก๋านตี้น่าสนใจ๋ โดยเฉพาะผู้ตี้ไม่มีความรู้เกี่ยวกับพระพุทธศาสนาเลย ข้าพเจ้าชอบก๋านปฏิบัติธรรม ซึ่งเป๋นก๋านใช้เวลาให้มีคุณค่า แม้ว่าข้าพเจ้าจะมีความรู้สึกไม่คุ้นเคยกับธรรมสมาธิ ควรอยู่เรียบๆ และก๋านบูชาแบบชาวพุทธนะ แบบชาวพุทธ แต่ยังอยากจะศึกษาและปฏิบัติเพิ่มเติมอย่างลึกซึ้ง และพบว่าข้าพเจ้าเพิ่งจะเริ่มต้นเท่านั้น ในส่วนอื่นๆ ของโครงการ เช่น ห้องพัก อาหาร สภาพความแวดล้อมเป็นระเบียบเรียบร้อยดีมาก ซึ่งไม่เหมือนที่คิดไว้เลย ข้าพเจ้ารู้สึกประทับใจในการต้อนรับของท่านเป็นอย่างยิ่ง ขอขอบคุณ อันนี้เป๋นฝรั่งจาวโปแลนด์ปู้นนะ มาปฏิบัติพุทธศาสนา ขอหื้อปี้น้องตังหลายจื้นอกจื้นใจ๋เน่อ ศาสนาของเฮานี้บ่ยุติเต้านี้ คนฮู้คนฉลาดมาปฏิบัติธรรมเปิ้นยกย่องสรรเสริญเน่อ เพราะว่าเปิ้นได้รับข้อตี้ถูกต้อง บ่ใจ้เหมือนเฮา เฮาได้รับข้อตี้บ่ใค่ถูกต้องเต้าใด จึงบ่หันความสำคัญของในตางพระพุทธศาสนา ปอฝรั่งตี้จบปริญญาด็อกเตอร์ก็มี หยังก็มีนะ มาปฏิบัติธรรมในตางพระพุทธศาสนา เปิ้นจึงเขียนความฮู้สึกว่าจาอี้ อันนี้ก็ขอประชาสัมพันธ์หื้อฮับทราบ วันตี้ เดือนกันยาเนี้ย ป้อสมบูรณ์กับแม่บัวชมเปิ้นติดต่อไปตางสำนัก มหาวิทยาลัยเปิ้นจะทำบุญแล้ว วันตี้ 20 เดือนกันยานี้เน่อ แล้วสำหรับตี้วัดแสนฝาง เกิดกับเปิ้นบอกตุ๊ลุงว่าขอเอิ้นหั้นเอิ้นนี่จ้วยพ่องเน่อ วันตี้ เดือน 12 เป็ง เปิ้นจะตานน้ำเผิ้งน้ำอ้อย อุทิศส่วนบุญส่วนกุศลไปหาป้อหาแม่ ผู้บังเกิดเกล้าตี้เถิงครูบาอาจ๋ารย์ต่อไป เป๋นวัฒนธรรมประเพณีร้อนๆ ตี้จะต้องขออนุโมทนาสาธุการ ฮัลโหล ครับ ไหว้สาถามปัญหาสักข้อครับ คนที่สำเร็จการศึกษาทั้งโลกและทั้งธรรม อาศัยธรรมอะไรในทางพุทธศาสนา มีกี่ข้อครับ ไหว้สาครับ ครับ ใผได้ตอบมาเน่อ เปิ้นถามปัญหามาสามข้อแล้ว ยังบ่ได้ยินใผตอบมาสักคนเตื้อ ยินดีเน่อเจ้าของปัญหา เปื้อจะหื้อคนเฮาได้มีความฮู้เรื่องพระพุทธศาสนานักหนาปาป้านขึ้นไป วัดใดจะทำอะหยัง จะทำบุญทำตาน กิ๋นสลากฮากไม้ตานอะหยัง ใค่หื้อตุ๊ลุงประกาศ เพราะว่ารายก๋านนี้เป๋นรายก๋านตี้คนฟังกั๋นมากมาย ตี้ฮู้ก็เพราะเหตุว่าคนมาบอก คนมาบอกหื้อตุ๊ลุงว่าเกือบกู้หลังคาเฮือน ปากั๋นฟังรายก๋านของตุ๊ลุง ใค่หื้อตุ๊ลุงประกาศก็มาบอกหื้อตุ๊ลุง แล้วตุ๊ลุงจะประกาศหื้อ ใผตอบปัญหาได้ตอบปัญหามาเน่อ เกือบจะ 7 โมงแล้ว เฮาจะได้ย้างกั๋นแล้ว เพราะต่างคนต่างมีก๋านมีงาน ดีใจ๋ตวยกับป้อออกแม่ออก ฟังน้ำฟังธรรม เป๋นอาหารตางใจ๋ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊เจ้า ตอบว่าเจื้อใด ตอบปัญหาข้อสุดท้ายเนี่ย เปิ้นถามว่าหยังก่อตุ๊ลุง คนตี้สำเร็จก๋านศึกษาทั้งทางโลกทางธรรม เพราะอาศัยธรรมอะไรจึงเป๋นผลสำเร็จ อิทธิบาทสี่เจ้า ถูกต้องแล้ว น้องพิสมัยเนาะ พระจิตตวิมังสา เนาะ ข้อแรกว่าหยังก่อ ข้อแรกจ๋ำบ่ได้ ยังบ่ฮู้ ข้อหนึ่งนะ อ๋อ ฉันทะเจ้า เออ ฉันทะ ทะ วิริยะ วิริยะ จิตตะ จิตตะ วิมังสา อันนี้สำเร็จตึงทางโลกทางธรรมเนาะ เจ้า ถูกต้องแล้ว ข้อก่อนๆ นั้น จ๋ำได้ว่าเปิ้นถามหยัง ข้าตื่นมาเดี๋ยวเลย เออ จะได้แต๊ ยอมฮับว่าตื่น เออ ยอมฮับ ดีละ ยอมฮับสารภาพ ดีกว่าเก็บไว้ เจ้า ยินดีเน่อ เจ้า เออ ไหว้สา ยินดีเน่อ ฉันทะคือความพอใจ เฮียนพ่องบ่เฮียนพ่องเนี่ย รับรองว่าอนาคตบ่เจริญ ระวังเน่อ ลูกหลานเน่อ เฮียนพ่องบ่เฮียนพ่อง เมาแอ่วนะ จีวิตเฮาบ่จะอยู่เต้าอี้ ฮัลโหล สายเจ้าตุ๊ลุง เออ สารภีนะเจ้า ฮะ สารภี เจ้า ยังเลิ้งเจ้า ดอกสารภีนี่หอมเนาะ ฮะ ดอกสารภีนี่หอมอะ เจ้า เออ ยังเลิ้งเนาะ เจ้า บ่ได้โทรมาอุ๊บลุงเมินละ ต้นไม้ยางมันเนิ้งออกไป เรียกว่ายางเนิ้ง เจ้า สถานีรถไฟยางเนิ้ง เนี่ยหยังพ่อง พิสมัยเจ๊เนาะ นี่พิจารณ์นะเจ้า ฮะ พิจารณ์ยางเนิ้งเจ้า น้องพิสมัย เออ อ๋อ อู้ตางพิสมัยปุ้น เจ้า เออ บึดก็โทร โอ้ ตุ๊ลุงไปไหน บึดก็โทรมาหากั๋นเนาะ เออ ละวันนี้ เจ้า วันนี้อู้หยังกับตุ๊ลุงพ่อง โทรคุยไปได้ค่ะ อ๋อ ทำอู้ไปได้เนาะ เจ้า มาเยี่ยม มาเยี่ยมเนาะ เจ้า ฟังตุ๊ลุงตึงวันน่ะค่ะ โอ้ ดีนักเน่อ แล้วก็เข้าใจ๋ก่อ ก็ปัญหาบ่ได้กั๋น น้องพิสมัยน่ะค่ะ อ๋อ ว่าเปิ้นก๋านเปิ้นเนาะ เจ้า เข้าแก้ตุ๊ลุง เออ อ๋อ บ่แก่ ฟังเสียงยังหนุ่มอยู่ ฮะ 49 เจ้า ฟังเสียงยังหนุ่มอยู่ เจ้า อ๋อ เจ้านะตุ๊ลุงเนาะ เออ เปิ้นจะหนีหัว บ่แก่ เดี๋ยวเปิ้นจะหนีหัว เออ แต่ว่ายังแก่เหลือนี้ก่อน เจ้า เจ้า บ่แก่เตื้อ 40 ป๋าย เจ้า ไหว้สาเจ้า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋เป๋นบ่าวเป๋นสาวบ่ก้าย 30 ปี๋บ่น่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่านู่น บ่แก่เตื้อ แต่ว่ายังแก่เหลือนี้ก่อน เปื้อหื้อป้อออกแม่ออกเข้าใจ๋ในเรื่องนี้ ฝรั่งนี่ ฝรั่งนี่มันได้ข้อมูลตี้ถูกต้อง ฮัลโหล นมัสการเจ้า เออ จากละปูนเน่อตุ๊ลุง โอ้ ละปูนปุ้นก่อน เจ้า นะโมสังโฆ ไก๋แต๊ไก๋ว่า โทรมาหาตุ๊ลุงบ่ได้ เออ มาเยี่ยมเนาะ เจ้า ตุ๊ลุงสบายดีเน่อ เจ้า แต่ว่าก็โทรไปแล้วกั๋นนะเจ้า แหละ เจ้า เรื่องอันใดหาว่าหา อันนี้ตุ๊ลุงจะไปโรงยาก่อเจ้า โอ้ ไปก่า โอ้ ซ่อมแซมก่อนนะ ใผนิมนต์ไปไหนตึงไปอะ เจ้า เออ ครับ ได้ซ่อมแซมแล้วได้อู้กู้เจ๊ากู้เจ๊าเนาะ เจ้า สืบอายุไป เจ้า ใผนิมนต์ ฮะ เข้มข้นขึ้นติ๊กๆ อะ เข้มข้นขึ้น เจ้า โอ้ ยินดีเน่อ เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุง เจ้า วันนี้ละปูนสืบจะต๋าตุ๊ลุง หื้อมีก๋ำลังใจ๋แถมจ๊าดนักเน่อ จากวัดร่องนะเจ้า อ๋อ บ่ อ๋อ ตี้โทรมาตะวา เจ้า อ๋อ บ้านร่อง เจ้า ป่าจัก เจ้า เออ แต๊เนาะ เจ้า อีหล้า นมัสการเจ้า กิ๋นข้าวแล้วยัง ยังเจ้า เออ ก๋ำลังเสียบจิ๊นอยู่ โอ้ เสียบจิ๊นอยู่ เจ้า เออ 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 นมัสการเจ้า เออ บุญฮักษาเน่อ หล้าเน่อ ใผมีเรื่องมีราวหยังก็ต่อ ถามกั๋นหากับตุ๊ลุงเต๊อะ ฮัลโหล เจ้า เออ กราบนมัสการเจ้าตุ๊ลุงเจ้า เจริญพร นี่ดอยป่าคอยนะเจ้า ดอยป่าคงกา เจ้า กิ๋นข้าวงายแล้ว ยังเลยเจ้า เออ โทรมาอู้ตุ๊ลุงบ่ได้เจ้า เออ โทรมาอู้ตุ๊ลุง เจ้า ฟังตึงวันตุ๊ลุง โอ้ย ดีแต๊เนาะ เจ้า ต๋ามบ้านเฮาฟังหลายก่อ ฟังค่อยบ้านน่ะกะตุ๊ลุง โอ้ ฟังค่อยบ้าน เจ้า เออ มันฟังแล้วเข้าใจ๋ดีเนาะ เจ้า ได้ความฮู้จัดนักเจ้า เออ ดีแต๊ ดีแต๊ ได้ความฮู้จัดนัก เจ้า เออ กราบนมัสการเจ้าตุ๊ลุงเจ้า เออ สวัสดีเน่อ บ้านดงป่าคอย ถ้าอยากเป๋นลูกเป๋นหลานเฮาเนี่ย โอ้ วันตี้ 27 นี่ตุ๊ลุงจะตานขันข้าวหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง หื้อครูบาอาจ๋ารย์เน่อ ลูกหลาน ตังใดตังใดก็มาร่วมกับตุ๊ลุงเน่อ หนองตองพ่อง เมืองป๊าวพ่อง ป่าคอยพ่อง บ้านสันต้นม่วงพ่อง ฮัลโหล นมัสการเจ้า เออ อันนี้มาเยี่ยมตุ๊ลุงบ่ดายเน่อ มาเยี่ยมบ่ดาย เจ้า โอ้ ดีก่ะ บ่เป๋นหยัง เข้าสมวนใจ๋ สบายดีนะตุ๊ลุงนะ โอ้ รับรอง 100% เออ ขออยู่อี้ตึงวันตึงวันนะตุ๊ลุงนะ เออ โอ้ จะพยายามเนาะ นี่บ้านดอยสะเก็ดเด้อ โอ้ อยู่ดอยสะเก็ดปู๊น บ้านหยังหา บ้านป่าป้องเจ้า โอ้ บ้านป่าป้อง เออ ม่วนเน่อป่าป้องนะ อยากจะถามนักๆ เหมือนกั๋นนะ มาถามเตื้อมันหมดเวลาแล้วท่าน เออ มันหมดเวลาแล้วเนาะ เจ้า หันใจ๋คนอื่นเนาะ เจ้า ดีแต่เน่อ อ่ะ นมัสการเจ้า บุญฮักษา เอาเน่อ เอาปอนเน่อ ตุ๊ลุงจะปั๋นปอนแล้ว เอา แถมลาย เอา หรี่วิทยุเนี่ยเน่อ ฮัลโหล เอ้ย ตุ๊ลุงเจ้า เจ้า ขอ กราบนมัสการตุ๊ลุงเจ้า เออ เจ้าขอถามตุ๊ลุงจากป่าซางนะเจ้า ป่าซางปู๊น เจ้า ป่าซางละปูนบ่ เจ้า ศรีจุมป่าซางนะเจ้า โอ้ ละปูนนะเจ้า บ้านละปูนป่าซางปู๊น เจ้า เออ ขอถามตุ๊ลุงว่า เวลาเฮาสวดพระไตรปิฎกก็ดีเนาะ สวดชินบัญชรก็ดีตุ๊ลุง เมื่อคืนนั้นลุงคงพาละหายตุ๊กมันเป๋นหยังก็ตัด สวดชินบัญชรพระไตรปิฎก เจ้า แล้วเมื่อคืนเป๋นจะได เออ ลุงคงบ่ตุ๊ลุง ฮะ หายตุ๊กมันเป๋นหยังก็ตัด ฮะ ยุงขบกับเจ้ายุงอะ ยุงขบ เจ้า เออ อันนี้นี่นะ ขบมันก็ขบคันนะลุง เออ เอาเฮาว่าเน่อ ฮะ เอาเฮาว่าเน่อ เจ้า อันนั้นมัน ได้ ก็เจ้าลุงว่ามันบุญมากก็เจ้า ถ้ามันอดได้ก็อดเอาเหีย ถ้าอดบ่ได้ มันมาเบียดเบียนเฮาก่อนน่ะ เจ้า เออ เปิ้นว่าอย่างอี้โล นึ่ง จิตคิดจะฆ่าเอี้ย เตื้อเฮาบ่มีจิตก็บ่เป๋นบาปนะ จิตคิดจะฆ่าเนี่ยเป๋นบาปละ เจ้า ถ้าเฮาบ่มีจะฆ่ามัน ไปลูบไปปะใส่มันก็บ่เป๋นบาป เจ้า อุปกมโม ทำความเพียรตี้จะฆ่า อันเนี้ยพยายามจะฆ่ามัน ไล่ตบต๋ามหั้นต๋ามนี้ก็เป๋นบาป มันมาเยียะ อันนี้มันไล่ตบ แต่เฮาก็ยังนั่งอยู่นะ มันก็ เออ อดบ่ได้ก็ อดบ่ได้ก็เอาพ่อง แต่มันเต๊อะ เฮาบ่ได้เจตนาจะตานเลือดหื้อมันโล เจ้า มันมาเยียะหื้อเฮาก่อน อัน ก็เป๋นเนาะ ไหว้สาเจ้า เออ เอาอย่างป้อหนานแต้นว่านะกะ นั่งภาวนายุงขบอะ มือตบก็ใส่ เอ้า ไปเถียงกั๋นหม้อนรกปู๊นบ่า ใผเยียะหื้อใผก่อน ใผเยียะหื้อใผก่อนนี่โล เจ้า มันมาเยียะหื้อเฮาก่อนนะเนาะ เจ้า เอ้า เป๋นวันนะตุ๊ลุงเนาะ เจ้า ฟังตุ๊ลุงเป๋นวันนะเจ้า สี่ตุ๊ลุง เออ วันนี้นะเจ้า แมงบ่านี้มันบ่ได้ทำประโยชน์หื้อใผโล เจ้า เกิดมามันรบกวน มันเป๋นยักษ์โล เจ้า เป๋นยักษ์เป๋นมาร ไข้มาเลเรียอย่างยุงเนี่ย เอาไว้มันเยียะหยัง เนาะ มันเป๋นสัตว์ตี้มีประโยชน์กับจาวบ้านจาวเมืองอันนั้นกะ บ่ดีฆ่ามันเนาะ เจ้า ควายก็ไถนา งัวก็ใส่ล้อเอี้ย เจ้า อันนั้นบอกยุงนี่บ่เป๋นหยัง เจ้า เอาฆ่าเต๊อะ ตุ๊ลุงตึงบอกเอาเอี้ยนี่ ถ้าจะไปไล่ตบมันเน่อ เจ้า จะไปไล่ตบมันเน่อ ถ้ามันเยียะหื้อเฮาก่อน เฮาก็ต้องเยียะหื้อมันน่ะ อู้ซื่อๆ น่ะ มาเลเรียลูก มันระบาดลูก เอาปอนเน่อ จะปั๋นปอนแล้ว เหีย อย่างเงี้ยมันบ่ได้น่ะ เอาใจ๋กั๋น ฮัลโหล ฮัลโหล เออ ดีละ เอาปอนเน่อ จะปั๋นปอนแล้ว สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต ฮัลโหล เออ เจ้า เปิ้นสารสาวเซิงเจ้าบ่ได้ยิน เจ้าอยู่ข้างตักบาตรเนาะ ฮะ เจ้าอยู่ข้างตักบาตรเนาะ ได้ยินก่อ ตะกี้ตุ๊ลุงว่าด้านสารสาวเซิงนี่อะ เออ 1,500 อย่างใดเนี่ย อ๋อ เซิงน้อย 500 เจ้า เซิงก๋าง 1,000 เจ้า แล้วก็เซิงใหญ่ 1,500 อันตุ๊ลุงได้อย่างใด ฮะ เซิงน้อย 500 เซิงใหญ่ 1,000 เซิงก๋าง 1,000 เจ้า เซิงใหญ่ 1,500 เจ้า ถ้าใผมีจิตศรัทธาเน่อ เจ้า บ่มีจิตศรัทธาก็แล้วไป ตุ๊ลุงเป๋นกะเลยเจ้า อู้หลังไมค์ได้ก่อ สักกี่โมง เออ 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 กำเดียวอู้หลังไมค์เนาะ เจ้า กี่โมงดี ฮะ สักกี่โมงเจ้าถามตุ๊ลุง เออ กำเดียวตุ๊ลุงปั๋นปอนละ อู้หลังไมค์มาเน่อ จ้าจะไปบอกหื้อเขาตางฝั่งนู้นนะ สัก 8 โมงบ่ บ่ 8 โมงตุ๊ลุงไม่อยู่ อ๋อ ครับ ในนี้ เอ๊ะ ม้อย ม้อย เจ้า ม้อยจ๋า เจ้า โทรไปหาตี้อันปู๊นเน่อ ตี้ไหน ตี้ฟอกไตพวกอะ ฮะ เบอร์ใหม่ เบอร์ใหม่ เบอร์ใหม่กะ เออ จดไว้เน่อ ตี้ไหน อ๋อ โทรมาหาตุ๊ลุงเนี่ย มีเบอร์แถมใหม่ มีเบอร์แถมมือนึ่งนะ เออ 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 เอา สูตรจดไว้ เอา เดี๋ยว ฟังแต่ต้องเป็นตัว โอ้ย รบกวนเน่อ เออ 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 เอา เอาเลยค่ะเนี่ย เร็วๆ จะปั่นปอนละ เจ้า เจ้า เดี๋ยว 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 เอา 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 เบอร์ใหม่ ติดตั๋วตุ๊ลุงตลอดเวลา เอา โทรมาหาเบอร์ใหม่ ไล่เลยยัง เจ้า เอาตุ๊ลุงเข้ามา 057 05 เจ้า มือถือเนาะ โอ้โห แต่ 57 โอเค เอาต่อไป 233 233 ค่ะ เออ 233 อย่างนั้น เออ แล้วก็ 233 อีก 233 เออ 057 233 233 233 233 เออ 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 เดี๋ยวไปโทรไปหาหลวงพ่อเน่อ ไปหาตุ๊ลุงเน่อ ถ้าเกิดสัก 8 โมงโทรไปได้ก่อ 8 โมงไล่เลย มันติด ตุ๊ลุงใช่ก่อ ฮะ มือถือดีกา เออ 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 อ๋อ เดี๋ยว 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 เจ้า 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 เออ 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 ตุ๊ลุง เจ้า เจ้า เจ้าจะเอานะ เจ้าจะเอา เออ เออ สาระซอซึง อันนั้นน่ะ ของมือคนเดียวนะ เจ้า 500 นะ ในอันนะ เออ ตี้เจ้าจะทำมาม่าตุ้ยเนาะ ได้ทำน้องสะใภ้ตุ้ยเนาะ เออ เออ เจ้าถามเขาอีกอะ แล้วเขาบอกว่าใดอะ เออ เออ ไปคนเขานัก เจ้าเลยบอกอู้นัก เออ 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 เอางี้บอก เออ เดี๋ยว เดี๋ยว เจ้าแถลงกำเลยตุ๊ลุงเนาะ เออ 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 แต่ตุ๊ลุงเนาะ เออ เวลาเกินไปเขาแจ้งหัวเลย เออ เออ นมัสการนะตุ๊ลุง เออ เจริญพร เจ้า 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 สัพพะโรคาวินิมุตโต สัพพะสันตาปวัตติโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัม